మీరు కాస్ట్లీ మొబైల్స్ వాడుతున్నారా? మంచి కాస్ట్లీ కెమెరాస్ వాడుతున్నారా? అయినప్పటికీ స్టేబుల్‌గా వీడియోస్ రికార్డ్ చేసుకోలేకపోతున్నారా? అయితే మీరు రైట్ వీడియోనే ఓపెన్ చేశారు. ఈ వీడియోలో నేను మీకు తక్కువ బడ్జెట్‌లో మంచి ట్రైపాడ్‌ని ఇంట్రడ్యూస్ చేయబోతున్నాను. ఈ ట్రైపాడ్‌ని యూజ్ చేసుకొని మీ నార్మల్ కెమెరాతో కూడా మంచి స్టేబుల్ వీడియోస్‌ని రికార్డ్ చేసుకోవచ్చు. మంచి స్టేబుల్ హై క్వాలిటీ ఇమేజెస్‌ని కూడా మీరు క్యాప్చర్ చేసుకోవచ్చు. స్టెబిలైజేషన్ కోసం ఈ ట్రైపాడ్ చాలా బాగుంటుంది. ఈ ట్రైపాడ్ క్రియేటర్స్‌కి బాగుంటుంది. దాంతోపాటు స్టూడెంట్స్‌కి బాగుంటుంది, ప్రొఫెషనల్స్‌కి బాగుంటుంది. ఆల్ కేటగిరీస్ అన్ని జోనర్స్‌కి యూజ్ అయ్యే విధంగా ఈ ట్రైపాడ్ అయితే ఉంటుంది. ఈ ట్రైపాడ్ అనేది మనం కెమెరాస్‌ని యూజ్ చేసుకోవచ్చు. దాంతోపాటు ఈ ట్రైపాడ్‌తో మొబైల్స్ని యూజ్ చేసుకోవచ్చు, లైట్స్ని యూజ్ చేసుకోవచ్చు, రింగ్ లైట్స్ని యూజ్ చేసుకోవచ్చు. చెప్పుకుంటూ పోతే చాలా విధాలుగా అయితే ఈ ట్రైపాడ్ యూజ్ అవుతుంది. అసలు ఏంటి ఈ ట్రైపాడ్? ఈ ట్రైపాడ్ ప్రైస్ ఎంత? ఈ ట్రైపాడ్ బడ్జెట్ ఎంత? ఈ ట్రైపాడ్ ఎలా యూజ్ చేయాలి? ఈ ట్రైపాడ్ అన్బాక్సింగ్ కంప్లీట్ ఈ వీడియోలో ఎక్స్ప్లెయిన్ చేయబోతున్నాను గైస్. వీడియోని ఎక్కడ స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి. ఈ వీడియో చాలా ఇంట్రెస్టింగ్గా ఉంటుంది. వీడియోని ఎక్కడ స్కిప్ చేయబాకండి. ఇది నా వన్ అండ్ ఓన్లీ రిక్వెస్ట్. స్కిప్ చేస్తే మళ్ళీ మీకు అర్థం కాదు. మళ్ళీ కామెంట్ సెక్షన్లో మీరే అడుగుతారు అది ఎలా వచ్చింది, ఇది ఎలా వచ్చింది అని చెప్పి. అలా ట్రైపాడ్ అన్బాక్సింగ్ చేస్తూ ఆ ట్రైపాడ్ ఫ్యూచర్ని ఎక్స్ప్లెయిన్ చేస్తూ దాంతోపాటు ఆ ట్రైపాడ్ని ఎలా యూజ్ చేయాలనేది కూడా కంప్లీట్గా ఈ వీడియోలో ఎక్స్ప్లెయిన్ చేశాను. నేను మీ జిఎల్ఆర్, మీరు చూస్తున్నారు జిఎల్ఆర్ టెక్ అఫీషియల్. ఫ్రెండ్స్, అమెజాన్ నుంచి అయితే ట్రైపాడ్ వచ్చేసింది. ఈ ట్రైపాడ్ని మీకు స్టైల్గా చూపించడానికి మంచం మీద అయితే ఇలా నిలబెట్టేశాను. ఈ ట్రైపాడ్ అయితే ఒక మంచి బాక్స్లో అయితే ప్యాక్ చేసి అయితే పంపించారు. ట్రైపాడ్ బ్రాండ్ నేమ్ వచ్చేసి సైవో అనమాట. సైవోకి సంబంధించిన ట్రైపాడ్ ఇది. స్టార్టింగ్ మనకు బాక్స్ మీద ఉన్న కంటెంట్స్ గురించి మాట్లాడదాం. వీళ్ళు ఏం డిస్ప్లే చేశారని. వీళ్ళ బ్రాండ్ నేమ్ని హైలైట్ చేశారు సైవో అని చెప్పి. సైవో S1000 Pro అని చెప్పి ట్రైపాడ్ అని ఇక్కడ మెన్షన్ చేస్తున్నారు. అయితే మొబైల్ హోల్డర్ ప్రొవైడ్ చేశారని అయితే వీళ్ళు చెప్తున్నారు. చూద్దాం లోపల. ప్రొఫెషనల్ లైట్ వెయిట్ ట్రైపాడ్ అని, మ్యాక్సిమం లోడ్ 5 kgs వరకు బ్యారీ చేయగలదని అయితే వీళ్ళు బ్రాండింగ్లో అయితే వేసుకోన్నారు. ఇక్కడ మోడల్ అయితే బ్రాండింగ్ వేశారు. ఇక్కడ చూడండి, మోడల్ ప్రింట్ చేశారు S1000 Pro అని చెప్పి. సైవో S1000 Pro అనమాట ఇది. ఇక్కడ వైడ్లీ కంఫర్టబుల్ అని చెప్పి కొన్ని ఫీచర్స్ అయితే ఇక్కడ ప్రొవైడ్ చేస్తున్నారు. దేనికి కంఫర్టబుల్గా ఇది పనిచేస్తుందని, స్మార్ట్ ఫోన్స్కి కంఫర్టబుల్గా ఉంటుంది, వీడియో కెమెరాకి సపోర్ట్ చేస్తుందని, గోప్రోకి, DSLRకి. ఇక్కడ పైన అమెజాన్ కవర్ ఒకటి ఉంది అనుకోండి అడ్డంగా. కానీ ఇక్కడ మెజారిటీ అన్ని ఫీచర్స్ అయితే ఇక్కడ బాక్స్ మీద అయితే మనకు ప్రొవైడ్ చేశారు. సైవో డిజిటల్ ప్రైవేట్ లిమిటెడ్ అనే బ్రాండ్ అయితే దీని ప్రొడక్షన్ అయితే స్టార్ట్ చేసింది. సైవోకి సంబంధించిన ట్రైపాడ్స్ అనేది. ఇక్కడ ఒక్కొక్కటిగా పైన బాక్స్ మీద అయితే వీళ్ళు మెన్షన్ చేస్తున్నారు. దీనికి సంబంధించిన ఫీచర్స్ వచ్చేసి 360 degrees హెడ్ అయితే ఉంటుంది. ఇక్కడ హెడ్ అనేది మనకు 360 degrees రొటేట్ అయ్యే విధంగా, యాక్సెసరీస్ని ప్లగ్ చేసుకునే విధంగా ఉంటుంది. హ్యాండిల్ అయితే ఉంటుంది అని చెప్పి వీళ్ళైతే బాక్స్ మీద అయితే ఇమేజెస్తో సహా అయితే మనకు ప్రొవైడ్ చేశారు. ఇది కొంచెం బాగా ఉంటుంది అనమాట అర్థం చేసుకోవడానికి. ఇది కూడా నాకు బాగా నచ్చింది అనమాట. ఇలా బ్రాండింగ్ కానీ ఈ బాక్స్ డిజైన్ కూడా నాకు ఎటువంటి వాళ్ళకైనా అర్థం చేసుకునే విధంగా. నాకు కష్టం అయిపోతుంది గైస్. అంటే ఒక చేత్తో కెమెరా పట్టుకొని ఒక చేత్తో ఇలాగ పార్సిల్స్ కట్ చేయాలంటే ట్రైపాడ్ లాగా అవస్థలు పడుతున్నాను. ఈరోజు నుంచి ట్రైపాడ్ వచ్చేసింది కాబట్టి ఈసారి నెక్స్ట్ అన్బాక్సింగ్లన్నీ కొంచెం ప్రొఫెషనల్గా నీట్గా చేయడానికి అయితే ట్రై చేస్తాను. బాక్స్లో నుంచి బయటికి తీయడానికైతే చాలా కష్టంగా ఉంది. అయితే వీళ్ళైతే ట్రైపాడ్ని భద్రంగా ఒక బ్యాగ్లో అయితే పెట్టించారు. లోపల చిన్న ఒక బ్యాగ్ టైప్లో పౌచ్ లాగా ఉంది అయితే ఇది. దీన్ని అయితే బుల్లడిచ్చేద్దాం బయటికి. బాక్స్ లోపల అయితే ఇంకేం ప్రొవైడ్ చేయలేదు వీళ్ళు. ట్రైపాడ్ అనేది దీంట్లో పెట్టినట్టున్నారు. ఒకసారి దీని జిప్ ఓపెన్ చేసి చూద్దాము. పైన బ్రాండింగ్ వేస్తున్నారు సైవో అని చెప్పి. ఇది చాలా ప్రొఫెషనల్గా ఉంది. చాలా క్వాలిటీ బాగా మెయింటైన్ చేస్తున్నారు ఈ బ్యాగు. పట్టుకునేదానికి కూడా చాలా బాగుంది ఇది. మీరు చూసారు చూడండి, చాలా లైట్ వెయిట్గా, చాలా ప్రొఫెషనల్గా ఉంది. బయటికి క్యారీ చేసుకోవడానికి కూడా బాగుంటుంది. చాలా పోర్టబుల్గా అయితే ఉంది. ఇది కూడా నాకు చాలా బాగా నచ్చింది అనమాట. ఈ బ్యాగ్ కూడా మంచి క్వాలిటీ బ్యాగే ఇచ్చారు వీళ్ళు. ఈ బ్రాండింగ్ వేస్తున్నారు బ్యాగ్ మీద కూడా సైవో అని చెప్పి. పైన మీరు చూసుకోవచ్చు, జిప్ అయితే ప్రొవైడ్ చేసేసారు మనకి. జిప్ లోపల అయితే మనకి ట్రైపాడ్ జిప్ ఓపెన్ చేస్తే ట్రైపాడ్ కనిపిస్తుంది. ఇప్పుడు మనకి జిప్ అయితే ఓపెన్ చేసేద్దాము. జిప్ ఓపెన్ చేసిన తర్వాత ట్రైపాడ్ని కూడా ఒక కవర్లో పెట్టి అయితే ఇచ్చారు. ఇలా ప్యాకింగ్ కూడా నాకు చాలా బాగా నచ్చింది. కొంచెం ఓవర్గా అనిపించింది కానీ అన్ని జాగ్రత్తలు తీసుకున్నారనమాట వీళ్ళు, ఎక్కడ ఏ డ్యామేజ్ జరగకుండా. ఇప్పుడైతే ఈ ట్రైపాడ్ని కూడా మనకి బయటికి తీసేద్దాము. ఒక చేత్తో కష్టం ఉన్నప్పటికీ చేస్తున్నాను గైస్ మీకోసం. దయచేసి లైక్ చేయండి, కొంచెం ఎంకరేజ్ చేసి సపోర్ట్ చేయండి. ఇక్కడ కవర్ కూడా బయటకు వచ్చేసింది ట్రైపాడ్తో పాటు. ఈ బ్యాగ్ని అయితే పక్కన పెడేద్దాం. బ్యాగ్లో కూడా ఏం లేదు, ఇంకా చూసుకోవచ్చు మీరు. ఈ కవర్ని కూడా పక్కన పెడద్దాం. ఇంకా మనం ట్రైపాడ్ దగ్గరికి వద్దాము. ట్రైపాడ్తో పాటు వీళ్ళు ఒక చిన్న మొబైల్ హోల్డర్ కూడా ప్రొవైడ్ చేశారు. దీన్ని కూడా కాసేపు పక్కన పెట్టేద్దాం. దాన్ని మళ్ళీ మాట్లాడదాం దాని గురించి. ఫస్ట్ మనం ట్రైపాడ్ గురించి అయితే మాట్లాడదాం గైస్. చాలా ఇంట్రెస్టింగ్ టాపిక్ ఇది ట్రైపాడ్. ఈ మొబైల్ హోల్డర్తో ఇంకా పని లేదు, పక్కన పెట్టండి, మళ్ళీ మాట్లాడదాం. ఇప్పుడు ట్రైపాడ్ గురించి మీకు ఎక్స్ప్లెయిన్ చేద్దాం అనుకుంటున్నాను. ఫస్ట్ ఇక్కడ ట్రైపాడ్ మీరు చూస్తే చాలా లైట్ వెయిట్గా ఉంది ట్రైపాడ్. అల్యూమినియం వాడతారు అనుకున్నాను కానీ హార్డ్ ప్లాస్టిక్ వాడారు ఈ ట్రైపాడ్లో అయితే. చూడడానికి చిన్న ట్రైపాడ్ లాగా అనిపిస్తుంది కానీ చాలా
లైట్ వెయిట్‌గా అయితే ఉంది ఈ ట్రైపాడు. తేలిగ్గా ఉంది చూడ్డానికి, స్టైల్‌గా ఉంది. లుక్స్ కూడా బానే ఉన్నాయి. ఎక్కడ డ్యామేజ్ చేసేటట్టయితే లేదు. ఈ ట్రైపాడ్‌నయితే ఇప్పుడు ఓపెన్ చేసి మీకు చూపిస్తాను. ఓపెన్ చేసిన తర్వాత ఒక్కొక్క ఫీచర్ అసలు ఎలా వాడాలనేది కంప్లీట్‌గా మీకు చూపిస్తాను. ఎక్కడ స్కిప్ చేయకుండా చూడండి. గైస్ ట్రైపాడ్‌నయితే మనం ఓపెన్ చేసేసాం చూడండి. ఇందాక ఒక చేత్తో ఇబ్బందిగా ఉందని కాబట్టి వీడియోని స్కిప్ చేశాను. ఇప్పుడు కష్టపడి దాన్నయితే ఓపెన్ చేసి చూశాను. 360 డిగ్రీస్ వ్యూ చూపిస్తాను చూడండి. ఇక్కడ ట్రైపాడ్ దగ్గర హ్యాండిల్ ఉంది. హ్యాండిల్‌కి హెడ్‌ని రొటేట్ చేయడానికి హ్యాండిల్ అయితే యూజ్ చేసుకోవచ్చు. 360 డిగ్రీస్ హెడ్‌ని అయితే రొటేట్ చేయడానికి హ్యాండిల్ అయితే యూజ్ అవుద్ది. నేను మీకు ఇప్పుడు ప్రాక్టికల్‌గా చూపిస్తాను చూడండి. 360 డిగ్రీస్ కెమెరాని ట్రైపాడ్ చుట్టూ తిప్పుతూ నేను దాన్ని రొటేట్ చేశాను. చూసిండి ఎంత సాఫ్ట్‌గా స్క్రోల్ అవుతుందో అది. నాకైతే చాలా బాగా నచ్చింది ఇది ఈ ట్రైపాడు. ఈ హ్యాండిల్ కూడా చాలా లైట్ వెయిట్‌గా ఉంది. చాలా సాఫ్ట్‌గా రొటేట్ అవుతుంది. చాలా స్మూత్‌గా అయితే ఉంది. నేను వాడి చూశాను కానీ నేను చాలా ట్రైపాడ్‌లో చూశాను ఇంటర్నెట్‌లో కానీ నాకు ఇంత అనిపించలేదు నేను ఆర్డర్ చేసిన తర్వాత. నేను ఎంత ఎక్స్‌పెక్ట్ చేయలేదు గైస్. చాలా సాఫ్ట్‌గా ఉంది. చాలా స్మూత్‌గా అయితే ఉంది. హ్యాండిల్ పట్టుకోవడానికి కూడా చాలా కంఫర్టబుల్‌గా అయితే ఉంది ఈ ట్రైపాడ్‌లో. హెడ్ కూడా మనకి ఎంత సాఫ్ట్‌గా రొటేట్ అవుతుందంటే చాలా ఈజీగా రొటేట్ అవుతుంది. ఇప్పుడు దీంట్లో ఇంకొక ఫీచర్ వచ్చేసి వీళ్ళు ప్రొవైడ్ చేశారు మనకి ఈ మొబైల్ హోల్డర్ అనేది. ఒకసారి ఈ మొబైల్ హోల్డర్‌ని కూడా మీకు చూపిస్తాను సీల్ ఓపెన్ చేసి. కింద ఒక హోల్ ఇచ్చారు. పైన ఒక హోల్ ఇచ్చారు. ఒక స్క్రూ టైప్‌లో ఉంది చూడండి. అంటే మీకు ఏ యాంగిల్‌లో మొబైల్‌ని ఫిట్ చేసుకోవాలనుకుంటున్నారో ఆ యాంగిల్‌లో పెట్టుకోవచ్చు. ఇప్పుడు నేను పైనున్న హోల్‌ని ఎక్కడ పైన ఒక స్క్రూ లాగా కనిపిస్తుంది కదా! దాని మీద పెట్టి తిప్పితే సరిపోతదనమాట. అది ఫిట్ అయిపోతది. చాలా ఈజీగా ఉంది ఈ మెథడ్ కూడా. నాకెక్కడే అన్‌కంఫర్టబుల్‌గా అయితే అనిపించలేదు. ఇది చాలా ఈజీగా ఫిట్ చేసుకునే విధంగానే ఉంది. అంత కన్‌ఫ్యూజన్‌గా అయితే ఏం లేదు. ప్రతి ఒక్కటి బాక్స్ మీద ప్రొవైడ్ చేశారు కాబట్టి చాలా ప్రతి ఒక్క యూజర్‌ని ఎడ్యుకేట్ చేయాలని వీళ్ళు అనుకున్నారు కాబట్టి ఈ పద్ధతి కూడా నాకు చాలా బాగా నచ్చిందనమాట. అన్ని బ్రాండ్స్ అయితే ఇలా చేయవు. ఇప్పుడు హెడ్ రొటేట్ చేసి చూపిస్తున్నాను చూడండి. మొబైల్ హోల్డర్ ఫిట్ చేసుకున్న తర్వాత చెక్ చేశాను నేను మొబైల్ హోల్డర్‌ని. చాలా గట్టిగా అయితే ఉంది మొబైల్ హోల్డరు. అంటే ఈ మాత్రం గట్టిగా లేకపోతే, ఈ మాత్రం స్ట్రాంగ్‌గా లేకపోతే మన మొబైల్స్ అనేది ఇది బేరీ చేయలేదనమాట. ఇది స్ట్రాంగ్‌గా ఉంది కాబట్టి నేను గ్యారంటీ ఇస్తున్నాను. ఖచ్చితంగా ఈ మొబైల్స్‌ని బేరీ చేసిద్ది. 1 కేజీ వెయిట్ దాకా అయితే ఇది బేరీ చేసిద్ది ఖచ్చితంగా ఈ మొబైల్ హోల్డర్ అనేది. ఎందుకు ఈ మాట అంటున్నా అంటే ఇప్పుడు నా మొబైల్ దీనికి హోల్డ్ చేసి పెట్టాను. మొబైల్‌కి ఎటువంటి ఇబ్బంది లేకుండా, ఎటువంటి స్క్రాచెస్ పడకుండా చాలా సాఫ్ట్‌గా అయితే ఈ మొబైల్‌ని హోల్డ్ చేస్తది ఇది. అంత ప్రెషర్ అయితే ఉండదు మొబైల్ పెడితే. ఇప్పుడు చూడండి ఎంత సాఫ్ట్‌గా అయితే రొటేట్ అవుతుంది ఇది. దాంతో పాటు మనకి స్టెబిలైజేషన్ కూడా చాలా బాగుంది. మొబైల్‌ని ఎలా రొటేట్ చేసినా ఈ మొబైల్ ఫోల్డర్‌లో ఫిట్ చేసి హెడ్‌ని ఎలా రొటేట్ చేసినా కూడా చాలా సాఫ్ట్‌గా రొటేట్ అవుతుంది. చాలా స్టెబిలైజేషన్ కూడా బాగుంది వీడియో క్వాలిటీ. ఇందాకటి దాకా చేత్తో రికార్డ్ చేశాను పట్టుకొని హ్యాండ్‌తో పట్టుకొని. ఇప్పుడు ఈ ట్రైపాడ్‌కి ఫిట్ చేసింది చూడండి. మీకు స్టెబిలైజేషన్ డిఫరెన్స్ ఏంది మీకు కనిపించొచ్చు. చాలా సాఫ్ట్‌గా అయితే ఉంది. చాలా స్మూత్‌గా అయితే ఉంది. స్టెబిలైజేషన్ కూడా నాకు చాలా బాగా నచ్చింది ఇక్కడ. ఈ ట్రైపాడ్‌లో ఈ మొబైల్ హోల్డర్ అనేది చాలా గట్టిగా మొబైల్‌ని పట్టుకుంటుంది. కాబట్టి మొబైల్ కింద పడే ప్రసక్తే లేదు. నా మొబైల్ కూడా పెట్టించడానికి చాలా టైం పట్టింది నాకు. తీయడానికి కూడా మళ్ళీ టైం పడుతుంది. చాలా గట్టిగా ఉందది. అది మాకు బాగా నచ్చిందనమాట. జనరల్‌గా అన్ని మొబైల్ హోల్డర్స్‌తో పోల్చుకుంటే ఇది కొంచెం బాగుంది మొబైల్ హోల్డరు. నెక్స్ట్ ఇక్కడ 360 డిగ్రీస్ రొటేట్ కూడా మీకు చూపించాను. ఇక్కడ కింద క్లిప్స్ ఉన్నాయి చూసారా? సెకండ్ క్లిప్ అనేది నేను ఓపెన్ చేశాననమాట. ఈ ట్రైపాడ్‌ని ఎక్స్టెండ్ చేసుకోవడానికి. ఇక్కడ ఇటు సైడ్ కూడా సెకండ్ క్లిప్ అయితే ఓపెన్ చేస్తాను. థర్డ్ లెగ్‌కి కూడా సెకండ్ క్లిప్ ఓపెన్ చేస్తాను. ఇప్పుడు మీకు ఇది ఎలా ఎక్స్టెండ్ చేయాలో చూపిస్తాను చూడండి. దీన్ని ఇలా పైకి లాగగానే కింద నుంచి రాడ్స్ అనేది ఎక్స్టెండ్ అవుతాయన్నమాట. నేను మీకు ఇక్కడ చూపించలేకపోతున్నాను కాబట్టి దీన్ని బాలిష్ చేసేసి పక్కకి ఎక్స్టెండ్ చేసి చూపిస్తాను. ఎందుకంటే ఒక చేత్తో దీన్ని మెయింటైన్ చేయలేదు కాబట్టి. సో, మనకి ఎంతవరకు ఎక్స్టెండ్ కావాలనుకున్నాం అంతవరకు బయటికి లాక్కొని, ఆ క్లిప్‌ని మళ్ళీ మనం క్లోజ్ చేసేస్తే ఇది వెనక్కెళ్ళదనమాట. సో, అలా 3 లెగ్స్‌కి అలానే మనం ఎంత కావాలంటే బయటికి లాక్కొని ఆ క్లిప్‌ని క్లోజ్ చేసేసేయాలనమాట. మళ్ళీ థర్డ్ లెగ్‌కి కూడా మనం అలానే చేయాలి. ఎంత కావాలో అంత బయటికి లాక్కొని సింపుల్‌గా దాన్ని క్లోజ్ చేసేయొచ్చు. ఇప్పుడు చూడండి ఇప్పుడు నిలబెట్టిన తర్వాత దీని హైట్ అనేది మీరు చూసుకోవచ్చు. ఇందాకటికి ఇప్పటికి ఎంత ఇంప్రూవ్‌మెంట్ ఉందో. అంటే ఇది ఫస్ట్ లెవెల్ ఆఫ్ ఎక్స్‌టెన్షన్‌కే ఇది ట్రైపాడ్ అనేది ఇంత హైట్ అనేది వచ్చింది. ఇందాక ఫస్ట్ లెవెల్‌లో చాలా డౌన్‌లో అయితే ఉంది ట్రైపాడు. ఇప్పుడు ఎక్స్టెండ్ చేసిన తర్వాత చూసుకోవచ్చు మీరు ట్రైపాడ్ హైట్ ఎంత అనేది ఇంక్రీజ్ అయిందని. ఎంత హైట్ ఇంక్రీజ్ అయినప్పటికీ స్టేబుల్‌గా ఉంది. ఇప్పుడు మనం సెకండ్ క్లిప్‌ని కూడా ఓపెన్ చేసేసి చూసేద్దాము. ఇంకా ఇది ఎంత హైట్‌కి వస్తుందో చెక్ చేద్దాం. చెక్ చేసి చూద్దాం ఒకసారి. సెకండ్ క్లిప్‌లో అయితే ఓపెన్ చేసేసాను. మళ్ళీ ట్రైపాడ్‌ని బాలిష్ చేసేసి బయటికి ఎక్స్టెండ్ చేసుకుందాం. చూసారా నేను అసలు ఎక్స్‌పెక్ట్ చేయలేదు. మరి ఇంత పొడుగు వస్తదని ట్రైపాడు. చూడండి ఇక్కడ కావాల్సినంత మనకు ఎక్స్టెండ్ చేసేసుకొని సింపుల్‌గా క్లిప్‌ని క్లోజ్ చేసేసేయండి. మళ్ళీ సెకండ్ లెగ్‌ని కూడా అలాగే మీకు కావాల్సినంత వరకు ఎక్స్టెండ్ చేసుకోండి. నేను మాక్సిమం ఎంత వస్తే అంత ఎక్స్టెండ్ చేసేసాను. దాన్ని సింపుల్‌గా క్లోజ్ చేసేసాను. ఇంకా థర్డ్ లెగ్‌ని కూడా అలాగే చేద్దాము. థర్డ్ లెగ్‌ని కూడా అలాగే బయటికి మనకి ఎంత కావాలో అంత ఎక్స్టెండ్ చేసుకొని సింపుల్‌గా ఆ క్లిప్‌ని అయితే మనం క్లోజ్ చేసేద్దాము.
చాలా బయటికి చాలా పొడుగొచ్చింది ఇది. ఎక్స్‌టెన్షన్ కూడా చాలా బాగుంది ట్రైపాడ్‌లో. చాలా హైట్‌గా కూడా వచ్చేటట్టు ఉంది ఇది. చూడండి. అస్సలు ఎక్స్‌పెక్ట్ చేయలేదు. ఓరి నాయనా! ఏంది అసలు ఈ ట్రైపాడ్ అసల నాకే షాకింగ్‌గా ఉంది. చూడండి అసలు ఎంత హైట్ ఉందో ట్రైపాడు. 360 డిగ్రీస్ వ్యూ చూపిస్తాను మీకు చూడండి. ఇంత హైట్‌లో ఇంత ఎక్స్‌టెన్షన్ వచ్చినప్పటికీ ఇది చాలా క్వాలిటీగా ఉంది. చాలా వెయిట్‌ని కూడా లిఫ్ట్ చేయగలుగుతుంది ఈ ట్రైపాడ్ అనేది. దాకా మొబైల్ హోల్డర్ కూడా చాలా టైట్‌గా అయితే ఉంది. ఇప్పుడు ఈ హెడ్ కూడా చూడండి మీరు 360 డిగ్రీస్ రొటేట్ అవుతుంది. కానీ చాలా హైట్‌లో ఉందన్నమాట. ఇది ఎంత హైట్‌లో ఉన్నప్పటికి గూడా ఇది కెమెరాని పైకి లేపి మరీ మీకోసం నేను వీడియో షూట్ చేస్తున్నాను. చాలా ఇబ్బంది అనిపిస్తుంది. ఇక్కడ పక్కన ఒకటి యాంగులర్ ఇచ్చున్నారు చూడండి. ఒక చిన్న హ్యాండిల్ ఇచ్చారు. అంటే ఇక్కడ వరకు ఇదే హైట్ అనుకుంటే ఈ యాంగిల్‌ని రొటేట్ చేస్తుంటే హెడ్ కూడా ఇంకా ఎక్స్టెండ్ అవుతుంది పైకి. మీరు చూసుకోవచ్చు. అక్కడ నేను ఇక్కడ దాన్ని రొటేట్ చేసే కొంది హెడ్ పైకి లేస్తుంది ఇంకా. హెడ్ రాడ్ కూడా ఇంకా ఎక్స్టెండ్ అవుతుంది. చూడండి అక్కడ జిగ్‌జాగ్ టైప్‌లో ఇచ్చారు. అంటే పైకి కిందకి పోర్టబుల్‌గా అడ్జస్ట్ చేసుకునే విధంగా ఉంది ఆ హ్యాండిల్ కూడా. ఆ హ్యాండిల్ రొటేట్ చేస్తున్నప్పుడు మీరు చూసుకోవచ్చు హెడ్ అనేది ఎంత ఫ్లెక్సిబుల్‌గా పైకి మూవ్ అవుతుందో అనేది. హెడ్ రాడ్ కూడా చాలా బాగా ఎక్స్టెండ్ అవుతుంది. అసలు నేను ఈ రేంజ్‌లో ఇంత హైట్‌కి రీచ్ అవుతదని అసలు ఎక్స్‌పెక్ట్ చేయలేదు. ఇంత ఎక్స్‌టెన్షన్స్ ఉన్నప్పటికి కూడా ఈ మొబైల్ చాలా స్టేబుల్‌గా ఉంది అని అంటే దీని బిల్డ్ క్వాలిటీ ఏంటో మీరు అర్థం చేసుకోండి. అందులో మరీ ఏమనుకుంటారంటే అల్యూమినియం వాడతారేమో, చాలా హెవీ వెయిట్‌గా ఉంటుందేమో అనుకుంటున్నారు. కానీ ఇదైతే అల్యూమినియం వాడట్లేదు కానీ హార్డ్ ప్లాస్టిక్ వాడారు. చాలా గట్టిగా ఉంటుంది. కానీ చాలా లైట్ వెయిట్‌గా ఉంటుంది. హార్డ్ ప్లాస్టిక్ వాడారు కాబట్టి. ఎటువంటి మొబైల్ అయినా సరే, ఎటువంటి కెమెరా అయినా సరే ఇది లిఫ్ట్ చేయగలదు. ఆ కెపాసిటీ దీనికి ఉంది. చాలా లాంగ్ అండ్ డ్యూరబిలిటీగా ఉందని చెప్పి బ్రాండ్ వాళ్ళైతే క్లెయిమ్ చేస్తున్నారు. దీని మరీ ఇంత హైట్‌కి ఇది రీచ్ అవుతది. మరీ ఇంత హైట్‌కి ఎక్స్టెండ్ చేసుకోవచ్చు అంటే నేనే షాక్ అయిపోయాను ఇది. అస్సలు ఎక్స్‌పెక్ట్ చేయలేదు గాయ్స్ మరీ ఇంత హైట్‌కి వస్తదని. అంత హైట్‌లో కూడా మనకి హెడ్ అనేది అంత ఈజీగా, సింపుల్‌గా, స్మూత్‌గా రొటేట్ అవుతుందనంటే ఇది గొప్ప విషయమే. ఇంత హైట్‌లో కూడా దాన్ని ఈజీగా హ్యాండిల్ చేసుకోవచ్చనంటే. దీనికి రింగ్ లైట్స్ కూడా మనం అమర్చుకోవచ్చు. డీఎస్ఎల్ఆర్స్‌ని కూడా పెట్టుకోవచ్చు. ఇంత హెవీ వెయిట్స్‌ని లిఫ్ట్ చేస్తూ కూడా ఇది స్టేబుల్‌గా మెయింటైన్ చేస్తుంది. ఇంత హైట్ వస్తదని కూడా నేను ఎక్స్‌పెక్ట్ చేయలేదు. చాలా బాగా నచ్చిందయితే నాకిది ట్రైపాడు. నెక్స్ట్ మన అప్‌కమింగ్ వీడియోస్ అన్నీ ఈ ట్రైపాడ్ మీదే ఉంటది గైస్. ఈ ట్రైపాడ్ చూడండి 360 డిగ్రీస్ యాంగిల్‌లో. ఈ ట్రైపాడు మీకు ఎలా అనిపించిందని ఒక్కసారి కామెంట్ సెక్షన్‌లో కామెంట్ చేయండి. ఫ్రెండ్స్ ఇదే అనమాట ట్రైపాడ్ అంటే. ఈ ట్రైపాడ్ వచ్చేసి రూ. 1500 అమెజాన్‌లో అయితే అవైలబుల్‌గా ఉంది. ఇంట్రెస్ట్ ఉండే వాళ్ళు పర్చేస్ చేసుకోవచ్చు. లింక్ కింద డిస్క్రిప్షన్‌లో ప్రొవైడ్ చేస్తున్నాను. ఈ వీడియో ఎలా అనిపించింది అనేది ఒకసారి కింద కామెంట్ సెక్షన్‌లో కామెంట్ చేయండి. వీడియోలో ఎటువంటి డౌట్స్ అయినా కామెంట్ సెక్షన్‌లో కామెంట్ చేయండి. మీకు ఖచ్చితంగా రిప్లై ఇస్తాను. మీకు ఎటువంటి వీడియోస్ కావాలనేది కూడా కామెంట్ సెక్షన్‌లో అడగండి. ఖచ్చితంగా నేను మీ రిక్వెస్ట్‌ని కన్సిడర్ చేసి వీడియోస్ తీయడానికైతే ట్రై చేస్తాను. నేను ఉండేది మీకోసమే కాబట్టి మీరు ఎటువంటి వీడియోలు అడిగితే అటువంటి వీడియోలు చేయడానికి నేను ఎప్పుడూ ఉత్సాహంగానే ఉంటాను. కాకపోతే మీరు ఇంట్రెస్ట్ చూపించట్లేదు అంతేను. దాంతోపాటు వీడియో నచ్చితే లైక్ చేయండి. లైక్ చేయడం వల్ల ఎటువంటి వీడియోలు నచ్చుతున్నాయని నాకు ఒక క్లారిటీ వస్తుంది. ఆ జోనర్లో వీడియోస్ చేయడానికి నాకు బాగా యూజ్ఫుల్ అవుద్ది అనమాట. దాంతోపాటు వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్తో షేర్ చేస్తే నాకు కొంచెం సపోర్ట్ ఇచ్చినట్టు అవుద్ది. అందులో కూడా నేను చాలామందికి రిక్వెస్ట్ చేసేది ఏంటంటే వీడియోలో ఇన్ఫర్మేటివ్ కంటెంట్ ఉంటేనే మాత్రమే షేర్ చేయండి. ఇన్ఫర్మేటివ్ కంటెంట్ లేదు, వీడియో యూస్ఫుల్ లేదు అనుకున్నప్పుడు మీరు షేర్ చేయాల్సిన అవసరం లేదు. నెక్స్ట్ ఇటువంటి మరిన్ని అప్డేట్స్, ఇటువంటి మరిన్ని వీడియోస్ మీరు పొందాలనుకుంటే వెంటనే మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. సీ యు ఆన్ నెక్స్ట్ వీడియో. జై హింద్.